హరి హరి కందుకుల గ్రామంలో జరిగే పండుగ ఆత్మగల్ల నవీన్ నవీన్ గారు మరణించిన సందర్భముగా మరి దినవారం రోజునాడు మరి ఆత్మగల్ల అక్క అక్క సరితవ్వ బావా మోతయ్య మరి వీళ్ళిద్దరే మరి ఏలోకాన ఉన్న మా తమ్ముడు నవీన్ సక్కంగా సర్గములను నిద్రపట్టానని మరి మా తమ్ముడు నవీన్ మరి ఈడుగాని ఈడుల ఈడువాసిపోయిండు జోడుగాను జోడుల జోడువాసిపోయన మరి భార్యకు దూరమై కడుపులు పుట్టిన బిడ్డ మూడేళ్ల బిడ్డ కొడుకు మూడు నెలల కొడుకు కొడుకును బిడ్డను భార్యను విడనాడి వాళ్ళ తల్లిదండ్రిని విడనాడి మా తమ్ముడు అటువంటి నవీన్ ఏలోకి వెళ్ళిపోయిండని అక్క సరితవ్వ బావా అటువంటి మోతయ్యా నువ్వు ఏలోకి వెళ్ళిపోతావని వల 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 తీరుకుంటా బాధపడుతున్నారమ్మా తమ్ముడా నవీను నువ్వేలోకి వెళ్ళిపోతావు నీ బాకి తీరిందా తమ్ముడా గంగా ఓ శివలింగ అయ్యో గంగా ఓ శివలింగ అయ్యో గంగా ఓ శివలింగ ఇయ పొంగుతో నచ్చింది గంగా ఇయ పగటీలు కొట్టింది ఎండ ఇయ ఎండల్ల వానల్ల బండి బండెల్లి పోవంగనా బండిలో నా వీరు ఈ బండిలో నా వీరు ఇయ ముందెల్లి పోవంగనా బండి గడ్డ వచ్చదా నీ యొక్క సరిదవ్వా నీ బావా మోదయ్యా నీ గడ్డ వచ్చినారా నీ కొడుకు నీ బిడ్డ నీ బిడ్డ అమ్ములవ్వా నీ కొడుకు కన్నయ్యా నీ గడ్డ వచ్చినారా నీ భార్య ప్రియంక నీ గడ్డ వచ్చినారా మన జాగ గాడున్నది నువ్వు కట్టిన ఇల్లు ఇడిసి నువ్వు కన్న పిల్లలు ఇడిసి నీ భార్యను వదిలిపెట్టి నీ తల్లిదండ్రి నడిసి నీ తోడ పుట్టినోళ్ళను నీ అక్క ఇళ్ళను అందరిని ఎడవాసి నువ్వు గాటేడు పోతున్నావు నువ్వు తిన్న కంచె విడిసి అయ్య పడుకున్న మంచె విడిసి గాటేడు పోతున్నావు నా బిడ్డ అమ్ములవ్వా ఉడిగా కన్నయ్యా నా అక్క సారీత నా బావా మోతయ్యా నేనెళ్ళిపోతయున్నా నేను అట్టిగా పోతలేను నన్ను వడగట్టి పాడగట్టి నన్ను పాడల్ల వండబెట్టి నలుగురు ఎత్తుకొని పది మంది మొత్తుకుంటా నన్ను కోటింటి కొత్తతోటి నన్ను షాలింటి బట్టతోటి ఈయ మాదిగింటి దప్పుతోటి నన్ను దాయాన దప్పులరా ఈయ సున్నాయి సప్పులతోటి ఈయ మీరంతా కలిసి రారా దింపుడు గల్లాలు కాడా నన్ను కింద దించరారా నా చెవుళ్ళ నోరు పెట్టి నా బిడ్డ అమ్ములవ్వా నన్ను డాడాని పిలిచి రావా మీరు విలిసిన పిలుపులైనా నా కొడుకు కన్నయ్యా నా భార్య ప్రియంకవ్వ నేనెళ్ళి పోతయున్నా నా బాగి తీరినది ఓ తండ్రి ఓ నానా రాజేశ్వరరావు నా తల్లి గిరిజాబాయి నేనెళ్ళిపోతున్నా మీ కడుపులో ఉట్టి మీ కొడుకుని వెళ్ళిపోతున్నా నన్ను చూసుకున్నట్టు నా పిల్లలు చూసుకోర్రి నన్ను అరుచుకున్నట్టు నా పిల్లలు అరుచుకోర్రే అమ్మా అంత పాపపు దేవుడు ఇందరిని ఎడవాపిండు నీ తండ్రి రాజేశ్వరరావు నీ తల్లి గిరిజబాయి నీ తల్లిదండ్రి ఏ తన్నవురా కొడుక
కడుపులో పుట్టిన కొడుకులే గాని బిడ్డలే గాని, కడుపులో పుట్టిన పిల్లలు కన్న తల్లి కన్నోళ్ళ కన్న ఉండడం పోతే కన్న తల్లి తండ్రికి కాట్ల పడదాక దుఃఖం అంటారు కొడుగా. ఈ ఎక్కడ పోతీవి కొడుకా, ఓ కొడుకా కొడుకా, నీ బాగి తీరింద కొడుకా, ఓ కొడుకా కొడుకా, అంత పాపము దేవుడైనా నా తల్లి గిరిజాబాయి నాన్న రాజేశ్వరరావు, నేను పోతన్నా అన్న మోహను, నా కాసరి తవ్వా ఓ బావా మోతయ్యా, నా బాగి తీరుతుంది ఓ కొడుకా కన్నయ్యా, నా బిడ్డ అంబులవ్వా నా భార్య ప్రియంకవ్వా. నల్ల రేగల్లు నల్ల రేగల్ల ఎర్ర కలర్ పూలు పూసే నా కొడుకా, నల్ల రేగల్లు నల్ల రేగల్ల ఎర్ర కలర్ పూలు పూసిన నా కొడుకా, నా కొడుకా నా వీరు ఎక్కడెళ్ళి పోతివి, నీ భార్య ప్రియాంక నీ బిడ్డ అమ్ములవ్వా, అయ్యో నీ కొడుకు కన్నయ్యా, నీ తండ్రి రాజేశ్వరరావు, నీ తల్లి గిరిజబాయి, నీ అన్న మోహనయ్యా, నీ అక్క సారీత, నీ బావా మోతయ్యా, తలంత బలగమైనో నిన్ను చూడవచ్చినారు, నీ ఇంటికి వచ్చినారు తలంత బలగానికి, ఎవరికేమి చెప్పినవు నా కొడుకు మల్లెడ, కొడుకో నీ ప్రాణం నడి రోడ్డు మీద యాక్సిడెంట్లోనా నీ ప్రాణం పోవంగ కొడుకా నా వీరు, నీ ప్రాణం ఎంత కొట్టుకున్నది కొడుకో, నీ భార్య ప్రియాంక నీ బిడ్డ అంబులవ్వా, నీ కొడుకు కన్నయ్యా నీ తండ్రి రాజేశ్వరరావు, నీ తల్లి గిరిజాబాయి నీ అన్న మోహనయ్యా, నీ అక్క సరితవ్వా నీ బావ మోతయ్యా, నీ గారి గచ్చింద్రా కొడుగా. నీ ప్రేమలెంతో ఉండే కొడుకో, నీ పిల్లల మీద ఎంతో భ్రమలు ఉండే, ఎంతో ప్రేమలు ఉండే, నీ ప్రేమలేడవేరయి నీ భ్రమలేడవేరయి ఓ కొడుకా, నీ కొడుకు వీరి ప్రేమ మూడు నెలల కొడుకు, నీ కొడుకు ముచ్చట పెట్టాక నువ్వు చూడబోతివి కొడుకా నా వీరు, నీ బిడ్డ మూడేళ్ళ బిడ్డ, నీ పిల్లలకి ఏమి చెప్పినవు, నీ భార్యకి ఏమి చెప్పినవు, నీ తల్లిదండ్రికి ఏమి చెప్పి ఏ లోక వెళ్ళి పోదివి కొడుగా. మాకంటే తల్లిదండ్రి నీకు ఏడు దొరికిర్రు, నీ భార్య ఏడు తంది మూడు నెలల కొడుకును పట్టుకొని, నా భర్త వేయిండది నీ భార్య బాధపడుతుంది, కన్నీళ్ళు తీస్తుంది నీ భార్య పసి వీళ్ళ పొద్దు కొడిసే గాడ ఉన్నది కొడుకో, నీ భార్యకి ఎన్నడు తెల్లారు ఎన్నడు పొద్దుకు, భర్తతోటే భార్యకు సుఖము భార్యతోటే భర్తకు సుఖము, లంగకు దొంగకు నిండను రేన్లాయిసు ఐరోళ్ళ కరదాయి సన్నరా కొడుకా. ఏ పువ్వైన ఊరా నా కొడుక, ఏ పూజ కందినావో, ఏ పువ్వైన ఊరా నా వీరు, ఏ పూజ కందినావు నా కొడుక, మాకంటే బలగమైన నా కొడుక, నీ గడ దొరికినాను నా వీరు.
பாத்தீங்களா நவீருள் எடனி நவீன் எடனி மரி அக்கா சரிதா பாவா மூத்தையா அண்ணா மோகன் మరి అటువంటి అదే విధంగా తల్లి గిరిజాబాయ్, మరి తండ్రి రాజేశ్వరరావు, మరి బిడ్డ ములవ్వ, కొడుకు కన్నయ్య, భార్య ప్రియాంక, వీళ్ళందరు కలిసి ఏ లోకం వెళ్ళిపోయిండు నవీన్ అయ్య. చిన్నారి మాటలు చింతపూల సాయ, బంగారు మాటలు బంతిపూల సాయ, కలగల్ల ముఖము కడిగిన శృంగారం, కడగకున్న శృంగారం. నీ పిల్లల మీది భ్రమలు తీరలే, నీ పిల్లల మీది ప్రేమలు, నీకు తీరక ముందుకు ఏ లోక వెళ్ళిపోయినవని, నువ్వైన కాడ నీకు సుఖంగా సర్గంగా నిద్రవట్టనని ఈ రోజు మరి అక్క బావ కలిసి రామరామన్న సంకీర్తన జరిపించుతున్నారు. తన ఆత్మశాంతి కొరకై మాది భూపాలపల్లి జిల్లా టేకుమట్ల మండలం గ్రామం గర్మిన్లపల్లి సలపాల సతీష్ యాదవ్ గోపికథ కళా బృందాన్ని పిలిపించి రామరామన్న సంకీర్తన జరిపించిన దాతలు ఇంతమంది. మరి ఎంకే టీవీలో యూట్యూబ్ లో మా కథలు ఎంతో మంది చూస్తూ మమ్మల్ని ఆదరించిన వారికి మా కళాభివందనాలు. ఈ కథ ఇప్పించిన దాతలకు కూడా ఆయుర ఆరోగ్యాలు కలిగి, సుఖ సంతోషాలు కలిగి, అష్టభాగ్యాలు కలిగి, పాలు వంగినట్టు వాళ్ళు వంగి, తొవల దేవుడు తోడై ఉండి, దాపున దేవుడు ధైర్యం చెప్పి, నాతివాడు సుట్టమై పగవాడు బంధువై, చనిపోయిన నవీను మనుండి ఉన్న బిడ్డకు, అటువంటి అమ్ములవ్వకు, కొడుకు కన్నయ్యకు, భార్య ప్రియంకవ్వకు, మరి తల్లి తండ్రికి, అక్కకు బావకు అన్నకు, తలంత బలగానికి కలల్ల నీడల్ల గనబడి పోనీ ఓ పెద్దలారా. అరి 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 అరి